บ่เนาะ มีผู้ใดหาความหมายของชีวิตที่ดีกว่านี้บ่ เกิดมาแค่ว่านี้บ่ แค่หาอยู่หากินไป ซ้ำตายนี่บ่ บ่มีค่าอีหยังเด้ บ่ต่างจากไก่เด้ ไก่ตื่นขึ้นก็พาลูกมันบินลง หาเคี่ยกินสัตว์เล็กสัตว์น้อยต่างๆ กู้กู้กักกักกักไป คนก็คือกัน ตื่นขึ้นมาก็คิดหม่องหากิน พวกหาปูหาปลาก็หากินปูปลา พวกเฮ็ดนา พวกเฮ็ดสวน พวกเฮ็ดหยัง ก็เพื่อสิหามาว่าจะซื้อกินนั่นแหละ จั่งซั้นแหละ ส่งลูกเรียน จบสูงจบนั่นนี่มาก็เอาผัวเอาเมีย เพื่อสิหากินแค่นั้นแหละ แล้วก็ป่วยไป ตายไป บ่ได้ดังใจ มีคนนั้นคนนี้ขัดขวางผลประโยชน์ของตน โกรธเกลียด เคียดแค้น ฆ่ากัน เท่านี้ชีวิตเนาะ บ่เห็นว่าสิมีค่าอิหยังเลย บ่มีค่าส่ำไก่เด้ ไก่มันยังกินได้ นั่นแหละ จั่งว่า เจ้าสิเรียนสูงปานใดก็ตามเถอะ ก็บ่เห็นว่าสิ่งที่เรียนมานั่นสิซ่อยให้ผู้ใดประสบความสุข ความมีอยู่มีกินได้ เจ้าก็เรียนมาแค่ว่าสิเฮ็ดอาชีพ เพื่อสิประกอบอาชีพเจ้าของเอง อยู่กับผัว อยู่กับเมีย อยู่กับลูก แต่ละมื้อแต่ละเว็น สาละวนแต่ความอยากได้ อยากได้นั่น อยากเป็นนี่ ผู้มีลูกบังคับให้เรียนจั่งซั้น เรียนจั่งซี้ ให้เฮ็ดนั่นเฮ็ดนี่ ตามใจเจ้าของ หรือตามความเห็นเจ้าของนั่นแหละ จบปริญญาตรี เป็นนั่นเป็นนี่ โท เอก จบมาก็หาผัวเมีย แล้วก็เลี้ยงลูก เป็นวงจรกันไป เป็นวงจรหมุนวนอยู่อันเก่า ผู้นั้นเฒ่ามาเขาก็เป็นตา เป็นยาย เป็นปู่ เป็นย่า เบิ่งลูกหลาน เป็นห่วงลูกหลาน ย้านบ่มีอยู่บ่มีกิน จากนั้นก็เจ็บไข้ได้ป่วย เบิ่งกันดูแลกัน แต่ว่าก็ผิดใจกัน หมุนวนอยู่ส่ำเก่านี่นะ คือไก่นั่นแหละ เคี่ยกิน หางเทื่อก็แย่งอาหารกัน จิกตีกัน ตอดกัน ไก่น้อยกับไก่น้อยสิจิกตีกัน ตอดกัน แม่ก็คอยห้าม คอยหยังไป เนี่ย มีอยู่แค่นี้บ่ ชีวิตคนเนาะ เคยคิดสิสร้างประโยชน์ที่มันเป็นสาธารณะ อันเป็นกุศล ที่นำความสละความเห็นแก่ตัวของเจ้าของออกได้ มีพระพุทธเจ้าเท่านั้นเด้บอกสอนได้ พ่อแม่เฮานั่นบ่ได้สอนให้ลูกไปเป็นอรหันต์เด้ บ่ได้สอนให้ปล่อย ให้วาง ให้ละออก ให้เสียสละเพื่อโลกเด้ มีแต่ให้กอดโลกไว้ มีแต่เกาะกลุ่มโลกไว้ ให้รวย ให้มียศถาบรรดาศักดิ์ ให้มีอำนาจ ให้อยู่สุขสบาย นั่นแหละ มีเท่านี้แหละ อันคนทั้งโลกสอนกันก็เลย แล้วก็แล่นหา คำว่าพึ่งสิ่งศักดิ์สิทธิ์ก็พึ่งเพื่อกิเลสตัณหาเจ้าของเองล่ะ พึ่งโดยความเห็นแก่ตัวของเจ้าของเองล่ะ สิ่งศักดิ์สิทธิ์ใดก็ตามที่คนเข้าใจว่าสิ่งศักดิ์สิทธิ์ นั่นแหละ แล่นพึ่งหา ก็เพื่อสินำมาซึ่งประกอบอาชีพของเจ้าของเอง หนุนเจ้าของเอง เพื่อให้ได้ลาภสักการะหลายๆ เพื่อให้เจ้าของรวย เพื่อให้เจ้าของเป็นนั่นเป็นนี่ มีอำนาจ เพื่อสิข่มเหงหมู่ เท่านั้นแหละชีวิต แล้วก็ตายไป พวกหากินซ้ำตายบ่ต่างอิหยังดอกกับไก่ เคี่ยกิน แล่นจิกกินมดกินแมงไป นั่นแหละ หาอยู่หากินเจอกัน ไก่ครอบครัวนี่พาลูกหากิน ไก่ครอบครัวนั่นพาลูกหากิน ไปเจอกัน แย่งหม่องเคี่ยกินกัน ตีกัน ลูกก็แซวๆ ไป คนก็คือกันเด้ เวลาไปผิดไปเถียงกัน ลูกไผลูกมัน พ่อไผแม่มัน เข้าข้างกัน ยกพวกใส่กัน ตีกัน แค่นี้เนาะ นั่นแหละ บ่ได้เห็น บ่ได้ฮู้ว่าความ เฮ็ดจั่งใดมันสิออกจากการเวียนว่ายตายเกิดตัวนี้ เฮ็ดจั่งใดมันสิออกจากการมาหากินอีกนะ จั่งว่าผู้ใดบ่ฟังธรรม บ่มีทางที่สิรู้ ที่สิเฮ็ดให้ ทำให้ตัวเองนั้นพ้นออกจากการมาเกิด แล้วก็หากินซ้ำตาย การมาแย่งมาชิงกัน ชิงเอาคนมั่ง ชิง ชิงเอาที่ดินมั่ง ชิงเอาเงินเอาทอง ชิงเอาต้นไม้ ชิงเอารถ ชิงเอาชื่อเสียง มีแต่แย่งชิงเนาะ การที่สิสละออกอะ มีบ่น้อสละออก นั่นแหละจั่งว่า ผู้ใดเห็นภัยในการเวียนว่ายตายเกิด ผู้ใดเห็นทุกข์ ผู้นั้นก็สิเห็นความจริงของชีวิต แต่คำว่าการเห็นเนี่ย ต้องเกิดจากการได้ยินได้ฟัง ผู้ใดบ่ฟังธรรมก็บ่มีทางดอก ที่สิหาวิธีออกจากทุกข์ให้เจ้าของได้ บ่มีทางเลย จมอยู่จั่งซั้น นั่นแหละ ส่วนพระพุทธเจ้าให้ทางเฮาแล้ว ขึ้นอยู่กับว่าเฮาสิเดินไปจนสุดทางหรือไม่ เราเริ่มเดินแล้ว เฮาสิเริ่มต้นเดินหรือไม่ แล้วก็เดินไปให้สุดทางหรือไม่ เพิ่นแนะนำเฮาแล้ว ขึ้นอยู่กับตัวเฮาเองเด้ เพิ่นเฮ็ดให้เฮาบ่ได้ อุ้ย สิธรรมดาว่ะ กว่าสิมาเข้าใจสิ่งนี้ได้ ผู้ใดเห็นทุกข์ ทุกข์จากหยังล่ะ ทุกข์อันจากการหิว ทุกข์อันเกิดจากความร้อน ความหนาว ความเจ็บป่วย เป็นโรคนั่นโรคนี้ ปวดหัว ปวดแข้ว ปวดหลัง ปวดแข้ง ปวดขา เมื่อยล้า อ่อนเพลีย ทุกข์อันเกิดจากกลัว ลมพายุ ฟ้าฝน ฟ้าผ่า กลัวสงคราม กลัวโรคระบาด กลัวติดโรค นั่นแหละทุกข์ กลัวแขนขาหักขาขาด กลัวตัวเองไปบ่ได้ มีแต่กลัว กลัว กลัวหิว กลัวไม่มีกิน นั่นแหละ คำว่าทุกข์ คำว่าธรรมก็ดี ถ้าผู้ใดเห็นทุกข์ ผู้นั้นก็เห็นธรรม เห็นความจริงของชีวิตแล้ว ผู้นั้นก็สิเห็นทาง ทางออกจากความกลัว กลัวจากการเกิด เพราะการเกิดย่อมทุกข์ สัพพะทุกข์รวมอยู่ในการเกิด ความเกิดเป็นทุกข์ เกิดแล้วก็ต้องแก่ หิว ร้อน หนาว เจ็บ ป่วย บาดแผล พิการ ปวดหู ปวดตา แสบหู แสบตา เจ็บท้อง เจ็บแข้ง เจ็บขา หายามาบรรเทาไว้ ไปต่อ ไปแสวงหากองการกิเลส แสวงหาความร่ำความรวย แสวงหาอำนาจต่อ โดยบ่ได้เห็นหนทางออกจากทุกข์ได้เลย ทุกข์ เวลาได้ อยากได้สิ่งใดแล้วก็บ่ได้ แล้วก็โทษผู้อื่นอีก เป็นนำบักนั่น เป็นนำอีนี่ แย่งชิงกันแม้กระทั่งชื่อเสียง คำยกย่องซื่อๆ ก็เลย นั่นแหละ มันหลงขนาดนั้น คน คนแปลว่าวุ่น แปลว่าวาย คนแปลว่าแบกโลก เป็นจั่งซั้น แบกความอยาก แบกตัณหา แบกอุปาทานแห่งตน กิเลส 1,500 แบกเอาเบิด ตัณหา 108 แบกเอาเบิด จั่งซั้น ที่สิสละทรัพย์สมบัติ อาหาร ยารักษาโรค เครื่องนุ่ง ที่อยู่อาศัย โดยบ่หวังสิ่งใดตอบแทน ยาก สละความเห็นแก่ตัว ยาก สละอิสมิ มานะ และทิฏฐิ ความเห็นต่างๆ ที่เจ้าของสุบแล้วว่าผิด ว่าถูก ว่าดี ว่าร้าย ยาก นั่นแหละ หมู่ภิกษุนักบวช บวชเข้ามาแล้วก็พึงศึกษาในพระไตรปิฎกนั่นแหละ ศึกษาพระไตรปิฎกแล้วก็ย้อนกลับคืนมาดูตนเอง ดูตนเอง อันใดเป็นของเฮาจักอย่าง บ่มีเด้ ผมก็บ่แม่น เดี๋ยวก็โลน เดี๋ยวก็ร่วง แข้วก็บ่แม่น เจ็บปวด ถ้ามันแม่นมันก็จะเจ็บจะปวด มันก็จะถอน ร่างกาย ถ้ามันแม่นก็อย่าให้มันร้อน อย่าให้มันหนาว มันก็ร้อน มันก็หนาว มันก็หิว บังคับบ่ได้เลย มีแต่แค่ว่าประคองให้มันพออยู่ได้ นั่นแหละ เวลาเฮาพิจารณาอาหารนี่บอก ปฏิสังขา โยนิโส ปิณฑปาตัง ปฏิเสวามิ นี่ เราจะฉันอาหาร ขบฉันอาหารนี่ เพื่อยังอัตภาพให้เป็นไป ป้องกันความหิว ป้องกันโรค เพื่อยังอัตภาพให้เป็นไปเพียงเท่านั้นเด้ บ่ได้เพื่อความประดับประดาสวยงามอิหยังเลย แค่ว่าป้องกันความหิวหนึ่งเด้ นั่นแหละ เวลาเฮาใส่ผ้าก็เหมือนกัน นิโส จีวรัง ปฏิเสวามิ เฮาใส่ผ้านี่ แค่ว่ากันร้อน กันหนาว เหลือบยุงรินไร เพื่อยังอัตภาพให้เป็นไปเหมือนเดิมนั่นแหละ ที่อยู่อาศัยก็เหมือนกัน บ่ได้นุ่งห่มผ้าเพื่อประดับประดาความสวยงามตกแต่ง บ่ได้เอาที่อยู่อาศัยมาเพื่อประดับประดาสวยงามตกแต่งแข่งขันกับไผ ยารักษาจั่งซี้ แค่ว่าระงับอาการเจ็บปวด นั่นแหละ แค่นั้น แต่ว่าใจ ที่มันกำลังเกาะเกี่ยวใจที่มีอาสวะ ความรู้สึกที่ยังข้องอยู่ เฮาข้องอยู่กับเรื่องใด นะ นั่นนะ วิธีกำหนดรู้ใจก็ลมหายใจเฮาเองนั่นแหละ ของทุกอย่างก็อยู่ในกายเฮาอยู่แล้ว เฮาเป็นธาตุร่างกาย เฮาเป็นธาตุมัน ให้มันเป็นธาตุเฮาเนี่ยละเว้ยบัด อาศัยมัน ให้มันเป็นธาตุ ตะกี้เฮาเป็นธาตุมัน บัดนี้ให้มันเป็นธาตุเฮา ให้มันรับใช้เฮา รับใช้ธรรม อยู่กับลมหายใจ อยู่กับความรู้สึกในกาย เดี๋ยวสิเห็นสิ่งหนึ่งที่มันซ่อนเร้นไร้ตัวตนเองดอก คือความคิดนั่นเอง ความคิดสร้างตัวตนได้ แต่ถ้ารู้เท่าทันความคิด ความคิดนั้นหายไป อยู่กับลมหายใจนั่นแหละ อยู่ไป เดี๋ยวก็เห็นเอง คำว่าปล่อย คำว่าวาง เมื่อเฮาฮู้เท่าทัน เฮาบ่ได้ปล่อย เฮาบ่ได้วาง เฮาแค่รู้ อยู่กับมัน เห็นกับมันซื่อๆ นั่นแหละ วิธีมัน มีพระพุทธเจ้าผู้เดียวล่ะ สอนให้พวกเฮาออกจากการเวียนว่ายตายเกิดได้ สอนให้พวกเฮาได้รู้ความจริง ทุกสรรพสิ่งในโลก เกิดขึ้นมาแล้ว ล้วนเปลี่ยนแปลงไป ไม่จีรังยั่งยืน มีความเกิดขึ้นเป็นธรรมดา มีความเสื่อมสลายเป็นธรรมดา มีความแตกดับเป็นธรรมดา คนก็คือตาย ต้นไม้ก็เสื่อมสลายแตกดับ ทุกสิ่งทุกอย่างประกอบกันขึ้น แล้วมันก็ต้องพังทลายโดยตัวของมันเอง เฮาสิเอาอิหยังกับมัน เฮาสิเห็นเองดอก เห็นอนิจจัง เห็นอนัตตา ความคิดก็ยังบ่เป็นของเฮาเลย บ่ได้คิดแซ่อยู่เรื่องเดียว คิดเรื่องนี้ ถึงผู้นี้ เกิดดับกับผู้นี้ คิดถึงหมา เกิดดับกับหมา คิดถึงแมว เกิดดับกับแมว คิดถึงต้นไม้ เกิดดับกับต้นไม้ คิดถึงเรื่องราวต่างๆ ก็เกิดดับ เกิดดับ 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 แล้วเฮาสิไปยึด เฮาสิไปดึงอันใดไว้ สิไปดึงอีหยังไว้ได้ มันดึงบ่ได้ มีแต่รู้อยู่กับมัน ปล่อยมันไป นั่นแหละ ตาเห็นรูป หูได้ยินเสียง จมูกได้กลิ่น ลิ้นได้รส กายสัมผัสรู้สึก แข็งหรืออ่อน ร้อนหรือหนาวในกาย ปล่อยให้เบิด นั่นแหละ อย่าไปดึงมันมาไว้ในความคิด ให้มันจีรังยั่งยืน ตราบใดที่เฮายังปล่อยความคิดบ่ได้น่ะ ตราบนั้นเฮาก็ไปเกิดตามสิ่งที่คิดนั่นเอง นั่นแหละ รู้ให้มันทัน อาศัยลมหายใจอยู่ไปเรื่อย เฮ็ดไปเรื่อยนะ โดยบ่ต้องคาดคะเนเด้ บ่ต้องหวังว่าเจ้าของสิบรรลุอรหันต์เดี๋ยวนี้ เดี๋ยวนี้ดอก โดยต้นแรกที่เฮาตั้งเอาไว้ มันตั้งไว้เบิดซุคนนั่นแหละ แล้วก็ลืมซะ แล้วก็ทำปัจจุบันขณะให้ดีที่สุด ปัจจุบันขณะนี้คือลมเข้าลมออก อยู่กับความรู้สึกอันต่อเนื่องด้วยลม อาการปีติเกิด ปราโมทย์เกิด มันก็ผ่อน มันก็คลายของมันเองแล้ว ปัสสัทธิ จิตผ่อนคลาย เมื่อมันผ่อนคลายอะไร จะไปถามหาความว่าง มันว่างอยู่แล้ว ถ้าเมื่อไหร่ที่เราถามหาความว่าง ถามหาความสงบ เมื่อนั้นไม่สงบ จงรู้ ดูลมหายใจ ดูความรู้สึกในกาย แค่รู้สึกเพียงกาย แต่จิตไม่คิดไม่นึก ความรู้สึกอันเป็นความพอใจและไม่พอใจเกิดขึ้นได้ ภพนั้นย่อมดับไป จิตไม่มีที่ตั้ง วิญญาณก็ไม่อาจสามารถเกิดขึ้นได้ ดับวิญญาณ หมายถึงความรู้สึกพอใจและไม่พอใจเกิดขึ้นไม่ได้ ภพก็ดับ เป็นนิพพานของมันเอง เอาละ พอ